బైబిల్ గ్రంథంలో బాప్తిసమిచ్చు యోహాను తన పరిచర్యను ప్రారంభించడమే పరలోక రాజ్యము సమీపించి ఉన్నది, మారు మనసు పొందండి అని ప్రారంభించాడు. అలాగే యేసుక్రీస్తు వారిని మనం గమనించినట్లయితే బాప్తిసమిచ్చు యోహాను అయిపోయిన తర్వాత ఆయన యేసుక్రీస్తు వారి పరిచర్య ప్రారంభిస్తూ ఆయన కూడా దేవుని రాజ్యం సమీపించింది లేదా పరలోక రాజ్యం సమీపించింది, మారు మనసు పొంది స్వార్థను నమ్మండి అనేటటువంటి విషయాన్ని ఆయన ప్రకటించాడు. యేసుక్రీస్తుకు మార్గం సరళం చేసినటువంటి బాప్తిసమిచ్చు యోహాను, ద ఫోర్రన్నర్ ఆఫ్ జీసస్ క్రైస్ట్, preached about repentance, and Jesus began his message with the message of repentance. యేసుక్రీస్తు వారు పరిచర్య చేసిన తర్వాత, ఆయన శిష్యులను ఏర్పరచుకున్న తర్వాత, ఆయన శిలువలో చనిపోయి సమాధి చేయబడి పునరుద్ధానుడై ఆరోహణమైపోయి వెళ్ళిపోయిన తర్వాత, శిష్యులు పరిశుద్ధాత్మను పొందిన తర్వాత, సంఘము ఏర్పడడానికి ముందుగా అపోస్తలుడైనటువంటి పేతురు అపోస్తల కార్యములో మనం గమనించినట్లయితే ఆయన లేచి నిలబడి చేసినటువంటి మొట్టమొదటి ప్రసంగం ఏంటి అంటే, మీరు మారు మనస్సు పొంది రిపెంట్ అనేటటువంటి విషయాన్ని మాట్లాడుతూ వస్తున్నాడు. అలా 2వ అధ్యాయంలో ఈ సువార్తను మొదలుపెట్టినటువంటి అపోస్తలుడైనటువంటి పేతురు 3వ అధ్యాయంలో కూడా విశ్రాంతి కాలములో ద టైమ్స్ ఆఫ్ రిఫ్రెష్మెంట్ పై నుండి రావాలి అని అంటే మీరు మారు మనస్సు పొందండి అని మరలా నొక్కి వక్కాణిస్తూ అనేక సార్లు మాట్లాడడం చూస్తాం. ఇలాగా ఆది సంఘంలో మారు మనస్సు రిపెంటెన్స్ అనేటటువంటిది ప్రధానమైనటువంటి ఆ యొక్క వర్తమానంగా మనం గమనిస్తాం. అలాగే కొంచెం అపోస్తల కార్యంలో 17వ అధ్యాయంలోకి వచ్చేసరికి అపోస్తలుడు పౌలు కూడా మారు మనస్సును గురించినటువంటి వర్తమానాన్ని చూస్తాం. సో వీరంతా కూడా మారు మనస్సు గురించినటువంటి తెలుగు బైబిల్లో ఈ మాటలు మారు మనస్సు, పశ్చాత్తాపం, ఈ మాటలు కొన్నిసార్లు ఇంటర్చేంజబుల్గా రాయబడ్డాయి. సో రిపెంటెన్స్ అనేటటువంటిది ఒక రకంగా చూడాలంటే తెలుగులోనే ఈ పదాన్ని సరిగా మాట్లాడారేమో అంటే మారు మనస్సు అంటే మనసు మార్చుకోవడం, అంటే ఇన్నాళ్ళు మనసు ఇలా ఉండేది ఇప్పుడు మారింది అనేటటువంటి దాన్ని సూటిగా మాట్లాడుతూ తెలుగులోనే రాశారేమో అని కొంతవరకు నాకు అనిపిస్తాను. అయితే ఏదేమైనప్పటికీ కూడా రిపెంటెన్స్ అనేటటువంటిది లేదా మారు మనస్సు అనేటటువంటిది క్రైస్తవ జీవితానికి ఆరంభము. అంత మాత్రమే కాదు, ఇప్పుడు మనం చూసినట్లుగా ఆయన రాకడ కొరకు మనము సిద్ధపడే సిద్ధపాట్లలో మనం ఒక 12 చూసుకున్నాం కదా. ఈ 12లో మొట్టమొదటిది మారు మనస్సు పొందడం, పశ్చాత్తాపడడం. సో ఇక్కడ 2 మనకు కనబడతా ఉన్నాయి. మన పాపముల గురించి పశ్చాత్తాపడి ప్రభువైన యేసుక్రీస్తునందు విశ్వాసం ఉంచి మనము ఆయన రాజ్యవారసులముగా మారడానికి ఒక మారు మనసు కనబడుతూ ఉంది. అలాగే ఆయన రాకడ వచ్చే వరకు కూడా మన యొక్క మనస్సును మనం దినము వాక్యానుసారంగా మనం మార్చుకుంటూ ఎదుగుతూ ఉండాలి అనేటటువంటి ఆన్గోయింగ్ ప్రాసెస్ గురించినటువంటి ఈ మారు మనసు కూడా మనకు కనబడుతుంది. ఏది ఏమైనప్పటికీ కూడా ఇన్ ద ప్రిపరేషన్ ప్రాసెస్ ఆఫ్ ద ఫ్యూచర్ ఈవెంట్స్, ద కమింగ్ ఈవెంట్స్, రిపెంటెన్స్ ఈజ్ ద ఫస్ట్ స్టేజ్ అండ్ ద ఫస్ట్ స్టెప్ అనేది ఇక్కడ మనం స్పష్టంగా గమనిస్తాం. ఈ సమయంలో నా యొక్క వర్తమానాన్ని వింటున్నటువంటి వారిలో అనేకులు ఉండొచ్చు, బికాజ్ ఇట్ ఈస్ గోయింగ్ ఆన్లైన్ and it is aired through so many social networks and public networks and everything. So ఎంతో మంది ఈ వింటున్నటువంటి మీలో క్రైస్తవులు అయి ఉండొచ్చు, క్రైస్తవేతరులు అయి ఉండొచ్చు. ప్రభు అయిన యేసుక్రీస్తును స్వకీయ రక్షకునిగా ప్రభువుగా అంగీకరించి మారు మనసు పాపక్షమాపణ పొందినటువంటి క్రైస్తవులు అయి ఉండొచ్చు, లేదా క్రైస్తవేతరులు ఏదో మీరు అలా స్క్రోల్ చేస్తూ ఉండగా నా యొక్క వర్తమానం కనబడుతూ ఉండొచ్చు. ఎవరైనప్పటికీ కూడా, లేదా నువ్వు క్రైస్తవ కుటుంబంలో పుట్టి ఉండొచ్చు, కానీ నీవు నిజమైనటువంటి క్రైస్తవ జీవితాన్ని నీవు కలిగి ఉండలేకపోతుండొచ్చు. ఈ ఉదయకాల సమయంలో ప్రియమైనటువంటి సహోదరుడా, నీ యొక్క పాపముల గురించి నువ్వు పశ్చాత్తాపడి వాటిని దేవుని సన్నిధిలో విడిచిపెట్టి నువ్వు మారు మనసు పొందినట్లయితే దేవుడు వాటన్నిటిని కూడా ఆయన క్షమించడానికి ఆయన సిద్ధంగా ఉన్నాడు. మొదట నువ్వు పాపివని గుర్తించాలి. you must repent about your sin and confess them before the Lord, and he is ready to forgive them all. అంత మాత్రమే కాదు, ఆయన కుమారుడైనటువంటి యేసు రక్తము ఆ ప్రతి పాపము నుండి నేను పూర్తిగా కడిగివేస్తుంది. ఇప్పుడు నీవు
ఆయన అనగా యేసుక్రీస్తు వారు నీ కొరకు చనిపోయి సమాధి చేయబడి పునరుద్ధారుడై మూడవ దినమున లేచి తండ్రి కుడిపార్శ్వమున కూర్చొని ఇప్పుడు సజీవునిగా ఉండి నీ కొరకు విజ్ఞాపన చేస్తున్నాడని నువ్వు హృదయమందు విశ్వసించి దానికి గుర్తుగా విధేయతగా నీటి బాప్తిసం తీసుకున్నట్లయితే నీవు రక్షింపబడతావు. అండ్ ఎప్పుడైతే ఇదంతా జరుగుతుందో యు విల్ గెట్ అన్ ఇన్నర్ అష్యూరెన్స్. నీ లోపల అనగా నీ హృదయాంతరంగాల్లో నీవు దేవుని కుమారుడవు అని పిలువబడుతున్నావు అనడానికి నీ లోపల ఒక రకమైనటువంటి అష్యూరెన్స్ నీకు కలుగుతాం. దీన్నే బైబిల్ గ్రంథము రీబర్త్ అని పిలుస్తుంది, లేదా తిరిగి జన్మించుట. అనగా పాపములో తల్లి గర్భంలో మనం పాపంలో పుట్టాము, పాపంలోనే మనం పెరుగుతున్నాం, కానీ తిరిగి జన్మించాలి. యేసుక్రీస్తు ఈ విషయాన్ని మరింతగా ఆయన ఎక్స్ప్లెయిన్ చేస్తాను. ఏమంటారంటే, ఒకడు తిరిగి జన్మించితే తప్ప పరలోక రాజ్యంలో ప్రవేశించడం పక్కన పెట్టండి, కనీసం పరలోక రాజ్యాన్ని చూడలేరు. కాబట్టి నువ్వు పరలోక రాజ్యాన్ని చూడాలి అని అంటే, దేవుని రాజ్యాన్ని కనీసం చూడాలి అని అంటే, దేవుని రాజ్యంలో ప్రవేశించాలి అని అంటే నువ్వు ఖచ్చితంగా ఆత్మ మూలంగా తిరిగి జన్మించాలి. అది ఎలా జరుగుతుందో ఇందాక నేను మీకు చెప్పాను. నీ పాపములను నువ్వు ఒప్పుకొని ఆయన సన్నిధిలో విడిచిపెట్టినట్లయితే దేవుడు ఆ పాపమును క్షమిస్తాడు. ఆయన కుమారుడైన యేసుక్రీస్తు రక్తము నీ పాపమును పూర్తిగా అది కడిగివేస్తుంది. ఎప్పుడైతే అలా జరుగుతుందో నీ లోపల నీవు దేవుని కుమారుడు అనేటటువంటి ఒక దృఢ నిశ్చయిత నీకు కలుగుతా ఉంది. యు విల్ గెట్ అష్యూరెన్స్. అది జరిగినప్పుడు యు ఆర్ బోర్న్ అగైన్. నీవు ఆ రీతిగా తిరిగి జన్మించకపోతే నీవు దేవుని యొక్క రాజ్యాన్ని కనీసం చూడలేవు. సో నేడే నీ యొక్క పాపపు వస్త్రములను విడిచిపెట్టేసాయి. ఆయన యొక్క నీతి వస్త్రాన్ని, అంటే నీ పాప వస్త్రం అంటే నీ యొక్క నీతి కార్యములు. నేను ఇంత మంచివాడిని, నేను అంత మంచివాడిని, నేను చాలా మేలులు చేస్తాను, నీ నీతి కార్యములు అనేటటువంటి ఆ మురికి గుడ్డల వలె ఉన్నటువంటి ఆ పాపపు వస్త్రాల్ని నువ్వు విడిచిపెట్టు. ఆయన విశ్వాసము వలన అనేటువంటి నీతి వస్త్రాన్ని నీకు ధరింపజేస్తాడు. ఎందుకో తెలుసా? ఆ దినమున, ఆ రాకడ తర్వాత, ఆ జరగబో సంగతులు జరుగుతున్నప్పుడు, ఆయన రాజుగా సింహాసనాసనుడై కూర్చున్నప్పుడు, ఆయన తీర్పు తీరుస్తున్నప్పుడు, లేదా ఆ యొక్క గొర్రెపిల్ల వివాహ మహోత్సవంలో ఆ రాజు యొక్క విందులో నీవు ఆ యొక్క నీతి వస్త్రాన్ని ధరించుకోకపోయినట్లయితే నీకు అనుమతి ఉండదు. ఫర్గెట్ అబౌట్ ద పాస్ట్. నీ గతానంతా కూడా నువ్వు విడిచిపెట్టేసాయి. దేవుడు ఆ యొక్క అజ్ఞాన కాలములను ఆయన మర్చిపోతాడు అని వాక్యం సెలవిస్తాం. ఆయన లేఖనానుసారముగా నువ్వు పశ్చాత్తాపడు. ఎందుకు అనంటే తీర్పు దినము దగ్గరలోనే ఉంది. ఆయన రాకడ అతి సమీపంలో ఉంది. వీఆర్ లివింగ్ ఇన్ అ వెరీ ఎండ్ ఆఫ్ ఎండ్ డేస్. టుడే యు రిపెంట్ అబౌట్ యువర్ సిన్స్ అండ్ యు ఆర్ కన్ఫెస్ దెమ్ ఇన్ ఫ్రంట్ ఆఫ్ గాడ్. అండ్ ఆయన ద్వారా పాపక్షమాపణ పొంది ఆయన నీకు అనుగ్రహించినటువంటి నీతి వస్త్రాన్ని ధరించుకొని ఆ యొక్క తీర్పులో నువ్వు గనక నిలబడినట్లయితే ఆయన నిన్ను గుర్తిస్తాడు. చాలా మంది అనుకుంటా ఉన్నట్టు రాకడ చాలా కాలం ఉంది అనుకున్నట్లు మీరు పొరపాటు పడకండి. ఎందుకనంటే అందరూ మారు మనసు పొందాలని దేవుడు ఆలస్యం చేస్తున్నాడు, కానీ ఆయన రాకడ ఆలస్యం అవ్వడం లేదు. ఆయన రాకడ అది కట్టు కదా, ఏమాత్రం కాదు. సో there is no time. రేపు అనే ఒక దినం ఉంది అని నువ్వు ఏ మాత్రం ఇక ఆలస్యం చేయడానికి వీల్లేదు. ఈ రోజే ఆ గొర్రెపిల్ల యొక్క జీవ గ్రంథంలో నీ పేరు నమోదు చేయించుకోవడానికి నువ్వు సిద్ధంగా ఉన్నావు. నీ పేరు నమోదు చేయించుకోవడం ఎందుకనంటే త్వరలోనే ఆ యొక్క తీర్పు దినం ఉంది. ఆ తీర్పు దినమున ఆ యొక్క గ్రంథాలు విప్పబడతాయి. ఆ గ్రంథాలు విప్పబడినప్పుడు ఆ జీవ గ్రంథంలో కనుక నీ పేరు లేకపోయినట్లయితే నీ పరిస్థితి ఏంటి? కాబట్టి ఈ రోజే ఆ గ్రంథంలో నీ పేరు నమోదు అవ్వాలి. ఒకవేళ అలా జరగకపోతే ఆ గ్రంథం విప్పబడినప్పుడు నీ పేరు దాంట్లో నమోదు చేయబడి లేకపోయినట్లయితే అలాంటి వారందరూ కూడా నరకాగ్నిలో వేయబడతారని బైబిల్ గ్రంథం సెలవిస్తాం. కాబట్టి మై ఫ్రెండ్స్, ఐఎమ్ టెల్లింగ్ యూ, టుడే ఈజ్ అ డే ఫర్ ద రిపెంటెన్స్. దిస్ రిపెంటెన్స్ ఈజ్ ద ఫస్ట్ స్టెప్. దిస్ రిపెంటెన్స్ ఈజ్ ద ఫస్ట్ స్టేజ్ to get into the kingdom of God. Amen.